เสน่ห์กาหลงมาปะกั๋นแล้ว ปี้แก้วน้องแก้ว คนฟังตังหลาย บทข่าวธรรมะเอามาขยาย เรื่องราวใดจักมาเล่าอู้ เจิญญิงเจิญจาย จุคนจุผู้มีใจ๋จื่นสู้รอฟัง มาแล้วเน่อ แก่เฒ่าปานก๋าง ใผหลังบ่จังยังตั๋วหม่อนข้า FM 106.50 เปิดฟังรอท่าทุ่มนึ่งไหลมาหยาดเม็ด เฮามากะปะกั๋นประจ๋ำ ประจ๋ำทุกวันอาทิตย์ ป้อแม่ปี้น้องศรัทธาเปิดกั๋นรอฟัง บทข่าวธรรมะ แต่เดินออนหลัง เป๋นธรรมะยังสอนใจ๋ว่าอั้น สอนใจ๋ว่าอั้น ขอเจริญสุข เจริญศรี เจริญมี เจริญวัย เจริญจิต เจริญใจ๋ ไปยังศรัทธาสาธุชนคนฟังรายก๋าน สถานีวิทยุ FM 106.50 เมกะเฮิรตซ์ ออกกระจายเสียง ณ วัดบุญวาทย์วิหารพระอารามหลวง ณ ต๋อนนี้กระจายไปเถิงคลื่นสีขาวเพื่อชาวประชา อำเภอดอยหล่อ จังหวัดเจียงใหม่ คลื่นฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ ตังหละปูน ห้วยตองสัก ไปตังเจียงฮาย เวียงป่าเป้า แม่สวย หลายตี้หลายตาง ตังลำปาง แม่เมาะ วังเหนือ เสริมงาม หลายตี้หลายตางตี้ก็ลิงก์สัญญาณไป เจริญพรเน่อ นายฮ้อยยอดรัก อันนี้แก้วขัด พระอาจ๋ารย์ตังเมืองเป้าเนาะ ตังเมืองฝาง ตี้เข้ามาตังเฟซบุ๊กไลฟ์ก็ดี อี่ป้ออี่แม่ตี้เปิดฟังวิทยุเนาะ กั๋นติดต๋ามคลื่นประจ๋ำประจ๋ำเน่อ ถ้าคลื่น บางทีก็ฮับได้สองคลื่นสามคลื่น บางเครื่องนะ คลื่นไหนชัดก็ไหลไปหาอันนั้นก็ได้เน่อ อี่ป้ออี่แม่เน่อ ช่วงนี้ก็ฤดูก๋าลหน้าฝนตี้แต๊ แต่ฮ้างไป 2 วัน 3 วันนั่นละ สีแดดไว้นะ แดดแต่ก็ฮ้อนเนาะ อี่ป้ออี่แม่เนาะ ไหว้สาเน่อ ตุ๊ลุงพันธุ์ ถุงฮี เจริญ ไหว้สาเน่อตุ๊ลุงเน่อ หลายๆ ต๋น หลายๆ ท่าน อี่ป้ออี่แม่ตี้เข้ามาฟังรายก๋านสถานีวิทยุนะ ขณะนี้ เหตุก๋ารณ์บ้านเมืองต่างๆ ก็เป๋นไปต๋ามข่าวสารบ้านเมืองเนาะ อี่ป้ออี่แม่ นักจัดรายก๋านเปิ้นบ่หื้อได้ตี๋แผ่ และบ่หื้อได้อู้ไปในตางทิศตางตี้ว่า ในตางตี้ปลุกระดมอะหยังสักอย่าง แต่ว่าหื้อเป๋นก๋ำลังใจ๋นี่ก็อู้ได้อยู่ วันนั้นตังวัน ตังวัดอาตมาภาพวันศีลตี้ผ่านมาก็ตั้งบาตรไว้ สมทบทุนน้ำท่วมจังหวัดน่านกับตังจ้วยตังตี้เปิ้นมียุทธ เปิ้นฮ้องว่าหยังก็ ก๋านสู้รบอะนะ ยุทโธปกรณ์อะหยังต่างๆ ตี้เกิดก๋านต่อต้านอะหยังต่างๆ ในเหตุบ้านก๋านเมืองระหว่างแห่งชาติ ตี้ตังภาคอีสาน ตังสุรินทร์ แล้วก็เอาตังใส่บาตรเนาะ อี่ป้ออี่แม่ก็ร่วมทำบุญกั๋นมา ก็เก็บหื้อตังคณะสงฆ์ แล้วแต่เปิ้นจะไปสมทบทุนในส่วนไหนจุดไหนเนาะ อี่ป้ออี่แม่เนาะ ตุ๊ลุงว่าติดต๋ามฟังตลอดครับ ไหว้สาครับตุ๊ลุงเน่อ อี่ป้ออี่แม่คนฟังรายก๋าน มาเถิงเจ้าโป๋หลาบ่าวน้อยวันนี้ต๋อนอวสานเน่อ อี่ป้ออี่แม่นะ ต๋อนอวสานวันนี้จะม่วนก็จะเศร้าเนาะ เป๋นจาใด เล่าย้อนเถิงเจ้าโป๋หลาวันนั้น อี่ป้ออี่แม่เนาะ เกิดทัพจับศึกเอากั๋นมาฆ่ามาฟัน เพราะว่าเจ้าโป๋หลาไป ลูกน้องนันทเสน นันทเสนเสนา ไปลักเอานางอินปั๋นมา ไปลักเอานางอินปั๋นมา แล้วปี้อ้ายฮู้เป๋นอ้ายเนาะ เป๋นปี้ เป๋นฮ้องว่า บ้านเฮาฮ้องปี้อ้ายอี้เต๊อะเนาะ ก็บ่ปอใจ๋ในความ บ่ตัดสินใจ๋ในความเคารพว่าป้อเนี่ยยกหื้อได้ง่ายดาย เจ้ากาวนน่ะ ผู้เป๋นอ้าย อ้ายน้องของอินปั๋น ก็จะมาชิงเอา ก็มาสู้กั๋นได้หลายวันเนี่ย เป๋น 2-3 เดือนนี่เนาะ โอ้ สู้กั๋น ถ้าอย่างกับเหตุก๋ารณ์ปัจจุบันเนี่ย อาเพจุม อาเพจี อากม อากา ฟอมฮอก อินโล เต้าเนาะ ปืนใหญ่ไม่แผ่ว เปิ้นแผวกิ๊บเฟ้นกิ๊บเฟินเปิ้นเนาะ โต้ ยิงกั๋นลุ่มๆ น้ำๆ สุดท้ายมาโป๋หลาว่าถ้าจะมายิงมาฆ่ากั๋นจะอี้ โอ้ บ้านเมืองกับคนก็จะมาบ่ได้ก๋านได้งานหยัง ก็จะมาล้มมาต๋ายกั๋นในความเป๋นไปนี่ ชีวิตคนเฮาจะมาเสียก้ากับ เพราะเรื่องของเจ้าพญาอี้เป๋นไปบ่ได้ แน่จริงเฮาจนจ้างกั๋น เห็นน่ะ จนจ้างกั๋น วันนั้นเล่าเถิงกั๋นจนจ้างเนาะ อี่ป้ออี่แม่เนาะ เล่าจนจ้างก็น่าจะเล่าเรื่องแหมน้อยเนาะ เล่าเรื่องแหมน้อย ก็มาเถิงว่า เจ้ากาวนก็นั้นตกจ้างต๋าย เพราะว่าหยัง บ่มีความเมตต๋าปราณี บ่มีความการุณ บ่มีความเมตต๋าต่อสัตว์ ขนาบขาบเขจ้างเนาะ จ้างจนจ้าง จ้างตั๋วแฮง หาว่าได้ทีไล่แตงเปิ้น ก็นั้นเอาหอกก้ำหู เอาขอเข้าสับหน้าผาก จ้างก็ฮ้องโอดโอยลำพึงลำพันเนาะ ว่าเจ้ามันยังบ่ฮักเนี่ย ก็เลย จกแข้งเจ้ามา ก๋ำได้ก็มาฆ่า แม่บัวหลี แม่เพ็ญศรีเน่อ ยุทธพงษ์ เนาะ ในภาษาอังกฤษนะกะ ลังแม่นนะกะ โยมแม่เพ็ญศรีว่า ไหว้สาเจ้า อันนะ สาธุเจ้าอาจ๋ารย์เน่อ เอาฟังกั๋นต่อวันนี้ ต๋อนอวสานเน่อ ต๋อนตี้ 10 โปลาเบาหน่อย ต๋อนอวสานวันนี้ ต๋อน 10 ขยายหน่อในพระพุทธ เกิดเชิงยุทธ หบฟันกั๋นต๋าย ป้อปงปันแล้วอ้ายบ่ปอใจ๋ ปาเสนานายมาหบเข็นฆ่า เจ้าโปลากับนางนอลา อินปันยิ่งนาดน้อง อยู่ร่วมกั๋นพอใจ๋เตี้ยงต้อง ได้อุ้มจากห้องปาลาเสียปี้อ้าย เข้ามาตวยหาปาหมู่เสนา จิ่งฟันบั่นฆ่า บ่มีฝ่ายใดมีใจ๋ออกหน้า เป๋นเวลาเมินนัก คนก็ล้มต๋ายมากมายแต่ตัก จาวบ้านเดือดร้อนทุกปายนะ ถ้ามีศึกมีสงคราม ย่อมจะเดือดร้อนไปทุกวันละแหงทุกหย่อมหญ้า อย่างตี้เฮาหันเหตุก๋ารณ์ปัจจุบันเนี่ย จะเอี้ยะอี่ป้ออี่แม่เนาะ จาวบ้านเดือดร้อนทุกปาย พ่องก็เสียลูก พ่องผัวเขาต๋าย ออกสู่เต้าใด บ่เจ็บก็หานเดือดนั้นกั๋น ตั๋วจองตั๋วบ้านเป๋นเวลานานยิ่งนัก สู้ฟันกั๋น จ๋นบ่ได้ฟัก กาวนปี้อ้ายอาธรรม สั่งเข้าสู่ติดต่อติดต๋าม ก๋างสงครามโห่กั๋นกึกก้อง จ๋นไล่กั๋นมาเถิงเขตค่ายป้อง ปาราณสีแว่นแคว้น ตี้ป้อมปราก๋านเจ้าของเจ้ามิ่งแม่น ต่างก็ต่อสู้ดุดัน โปลาป้อเต้าหันบ่จัดก๋าน จักสู้ไปนานเสียผลบ่น้อย เจ้าโปลาว่ากั๋วคนจะต๋ายไปนักก็เลยมาเอาจ้างจุนจ้าง อันนี้ลืมอันเก่าน้อยเนาะ ลืมไปเหียน้อยนึ่ง เสียผลบ่น้อยเลยแป๋งสารไปเถิงลอดถ้อย ว่าขอจุนจ้างจุนมาเพราะอินดู ประจาไฟฟ้าเข้าต๋ายคว่ำหน้าส่องไป ว่าแหม 3 วันบ่เสร็จบ่ไป ข้าเขยใจ๋จะไปต่อสู้ ถ้าว่าก๋านตี้ต่อกำตี้อู้ต่ออ้ายเมียแล้วนั้น จะยอมยกเอาอินปันน้องจันทร์ ปงขาดด้วยกำไป ถ้าปี้อ้ายก๋านก็ต้องยอมใจ๋ หื้อกลับไปเวียงวังทางถ้อย ยื่นหมายสาร ไปตากำถ้อยกาวนตกลง บ่จ๊าฮอดวันตี้ 3 มาเถิงกำต้าเขาก็ออกหน้ายินความ ตี้ขวางโคมยังก๋างสนาม ต่างขี่จ๊างงามต่อจามเข้าใก้ ต่างคนต่างใส่ จ๊างฮู้กำใดก็เข้าแต่งจ๋นผึดฟัด งากับงาจ๋นกั๋นอยู่ยัด เสียงสนั่นก้องปาลา เสนาต่างฝ่าย พลทหารต๋าส่งเสียงดังมา เคาะไม้ไล่แต้มโห่นั้นกั๋น ต่างก็อยู่แอ้ม ฝ่ายใผฝ่ายมันสตาน ผ่อจ๊างจ๋นกั๋น บ่แป๊บ่ก๊าน เอาหน้าจ๋นหน้าตี๋นยัน เสียงร้องแสนทั่วแคว้นต่อต้าน ดูเมามันจ๋นปอมืดกุม จ๋นกั๋นจ๋นคุณกุคุณกุม ฝนเต้าฟงจ๋นปอกั๋นลุ่ม คนก็สุมผ่อเศร้า จ้างเจ้าโปลา เหมือนจักอ่อนน้าวถอยหลังต่อเจ้ากาวน มันได้ที ใส่เข้าสนสน เอาหัวเข้าจ๋น สับข้อเข้าสู้ จ๋นจ้างโปลาฮ้องดังอุดอู้ ปุณตาอินดูยิ่งนัก กาวนได้ที ก็ตี๋ต่อจัก เอาหอกก้ำคอจ้างมัน เอาจ๋นแป๊ ตึงบ่สงสาร ทรมานจ้างพายตั๋วกา จ้างโปลาหน เอาหน้าจ๋นหน้า ถอยไปยันกาต่อไม้ เอาหัวของมันยู้ยันกั๋นไว้ เหมือนสู้บ่ได้หนที ปอจะถอดโลน ปอจะหกหนี เจ้าก็อู้ดีต่อจ้างตั๋วกาว่า กุญจาลา ปอเต๊อะจ้างข้า กาเฮาก้านสักดาเปิ้นนัก เจ้าบ่ไหว ข้าจักบอกตักยอมก้านต่อปี้อ้ายเมีย ขอได้ขวัญได้ของเสียขวัญเสีย ถ้าเจ้าอ่อนเพลียหื้อหกออกหน้า เจ้าโปลาก็เอามือน่ะตบหัวจ้าง เออ ถ้าเจ้าซุ่มได้ก็ถอยเต๊อะเน่อ จ้างมันเต๊อะ ของลังได้ อยู่ปายไม้ก็ยวดลงมาใส่ เปิ้นว่านะ ของตี้ลังจะเสีย แม่นว่าสะปายอยู่บ่าก็หลุดมือไป เอ้า บ่เป๋นหยัง ซุ่มได้กูก็จะยกธงขาว ยกมือก้านต่ออ้ายเมีย อีโล เป้าจ้าง จ้างก็มีใจ๋ก๋ำลังขึ้นมากั๋นเนาะ ละไอ้กาวนเอาหอกเข้าจ้ำเปิ้นงะ งะโล ตึงหอกตึงขอ สับง่างสับง่าง จ้างมันก็เจ็บก็ปวดเหมือนกั๋น หื้อหกออกหน้า เมื่อจ้างตั๋วงาม ฟังกำเจ้าลา ก็มีแฮงมาหืดฮัด เข้าจ๋นแหมที เอางาแต่งงัด สุดแฮงต่อโดยก๋ำลังจ้างกาวน จ๋นปอกงลาง เสียงฮ้องคราง อมโอ อมโอ ซ้ำกาวนเข้าจ๋นตอบโต้ หวังจะชัยโยชนะ เอาขอเข้าสับหัวจ้างงะงะ หอกเหลี่ยมเข้าตั้งงันงัน บ่อินดูจ้าง เจ็บเกินอาสาร โขดขึ้นตันกวัน อดอยู่บ่ได้ เอางวงกอดหวัน สับย่านลงใต้แผ่นพระสุธา บ่จา อย่างเปิ้นอย่างเฮาน่ะกะ ซุ่มแป้เขหัวตี๋ เออ ตี๋แป้เขเปิ้นสู้เนาะ เฮ้ย เอามาสั่งคน ห้าวหื้อคนตี้สั่งเนี่ย โบ๊ะ โบ๊ะ เหียต๋าย เจ้ากาวนโดนจั่วแข้งฟาดลงธรณี ตี๋นเขาหย่ำอกโล่งหมด หื้อ ต๋ายซะละล่ะ สับย่านลงใต้แผ่นพระสุธา บ่จา เจ้ากาวนบ่ตันตอบต้า ใจ๋ใค่เข็ญฆ่าเขยจาย ถูกจ้างมันนั้น สับย่านนอนหงายลง แผ่ลงดินทราย ถูกจ้างป้ายฆ่า ใจ๋มันสะหาว บุบตี๋ฟาดหน้า มันบ่คุณนาเปิ้นล้ำ ต๋ายก๋างสนาม บุญตึงบ่ก้ำ เพราะจ้างปู้กำง่างอน เลยมรณะ เป๋นผีเป๋นขอน ราษฎรลูกน้องปองคาง ว้าย ต๋าย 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 เจ้าพญาต๋ายเสียแล้ว เห็นบ่ จ้างย่าม จ้างย่าม มันก็หกกั๋น ก็ลูกน้องแสนปายล่น มืดกุ มืดกุม ตั้งหกซ้ายหกขวา หกใต้หกเหนือ กั๋วกะ กั๋วเจ้าโปลาจะฆ่า เจ้าโปลาเนี่ยเป๋นคนตี้ฮักศีลโล ฮักษาศีลตลอดโล ฮอบอันออกหื้อตานอยู่บ่ขาด เออ หมู่นั้นบอกหื้อหยุดก็ได้ หยุด หยุด วันนั้นทหารตังหลายก็ล่นตะโกน ฟังก่อน หื้อปิ๊กไปบ้านใผบ้านมัน เออ ฆ่าบ่ฆ่าบ่แก๋งอะ ต๋ายก็ตึกต๋ายอันเนาะ อันนั้นกูบ่ใจ้เป๋นคนฆ่า เพราะจ้างมันฆ่า เพราะว่าเจ้ากาวนเนี่ยมีความเมตต๋าต่อจ้าง เออ เอาหอกเข้าสับ เอาขอเข้าตั้ง เออ หอเข้าอันบุบเปิ้น ใส่ตุ๊บ เอาตุ๊บ เอาเนี่ย จ้างมันโขดเนาะ เอาตี๋นมา ดึงเอาตี๋นมันย่ำอกโล่งลงแผ่นดินทราย ต๋ายนอนหงายแถนแบน นี่ เลือดออกปากออกคอน่ะ โต้ ถ้าจะ คือพ่อง ลูกน้องกั๋นหล่นกั๋นไปกั๋นมา นี่ ลูกน้องป่องข้างลวดแตกหกหนี ออกเสียงตี้สร้าง คนตี้คนต่างเหมือนนั้น เจ้าโปลาโหกองสะต้าน ยินดีกับเจ้าผู้ใน บาปก๋าวนนั้น มันเถิงความต๋าย จบความกั๋นไปปางนั้นเมื่ออั้น เมื่อน้องอินปัน ฮู้แล้วขีดข้าน ก็มองคอยต้อยใจ๋นัก อ้อ อินปันก็มาไห้ บ่กิ๋นข้าวบ่กิ๋นน้ำ อายลูก อายมันตวยหา สุดท้ายอายมาต๋ายก๋างสนามรบ บ่ใจ้ผัวเป๋นคนฆ่าลูก เพราะว่าจ้างมันก่อ อี่ป้ออี่แม่ เพราะกษัตริย์ย่อมมีกรรม เป๋นนักหัวใจ๋นักรบ ต๋ายไปเหียละ เลยบ่กิ๋นข้าวกิ๋นน้ำ หมองอกหมองใจ๋ เนี่ยจะได้ปี้อ้ายกูมาต๋าย มีกั๋นสองปี้น้อง โอ้ย นี่มาต๋ายเพราะความลึก ความดื้อ ความด้านเนี่ย หมองคอยต้อยใจ๋นัก อ้ายเขามาต๋ายเพราะความใจ๋ยัก บ่ปงใจ๋ตั้งหนตี้ ขอปี้เจ้าโปลาดีหลี เอาศพอินทรีย์ปี้อ้ายคืนห้องเลย อู้ผัวว่า โอ้ ถ้าอย่างทหารอันเขมรตี้ออกคำเดี๋ยวนี้ เมื่อเอาศพปี้กำละ เน่าเบอะเน่าโบ เพราะอี่แห้งอี่ก๋า บินหยับๆ ยิบๆ หมาหอนโบโบบาบาเนาะ อันนี้นางอินปันก็ว่า โอ้ ปี้อ้าย อันเปิ้นก็จะได้ครองกษัตริย์เมืองอันปัญจลานคร เตื้อมาต๋ายก๋างสนามรบ ขอเจ้าปี้นี่เอาศพผัวเนี่ยปิ๊กคืนกำ แห่ไปกำ เอาไปเยียะหื้อๆ นักๆ หน่อย เอ็นโล อินปันขอร้องกับผู้เป๋นสวามีโล เอาอินทรีย์ปี้อ้ายคืนห้องเมืองปัญจลา ตี้เกยอยู่ป้องต๋ามคันลองเงื่อนเก๊า ถ้าต่อนั้นไป บ่เมินแต่เล่า อินปันน้องเน่าชายา ลวดได้ตั้งครรภ์ กำพร้าบุตรา ก็เจรจากับตั๋วผัวเจ้า อ๋อ กะนั้นอินปันก็มาตั้งครรภ์ละ มานละลูก มาอยู่นี่ได้ปอปี๋ละ โอ้ ก้าผัวเจ้า แล้วว่าใค่ปิ๊กไปถวายเข้าเฝ้า ป้อแม่นงเล่ายิ่งนัก ว่าปอขวบปี๋ตี้มาอยู่พัก กับปี้อ้ายโปลา ขอไปส่งน้อง กราบทูลตูนสา ขอขมาป้อแม่ว่าอั้น ก็เพราะจะได้ลักเอาลูกเปิ้นมา ว่าขอปิ๊กไปเต๊อะ ไปแป๋งขันสุมาป้อสุมาแม่ อ้ายเหย ขอหื้อปิ๊กไปกำ เดี๋ยวนี้น้องก็ประมาณมานี่นาย ต้องก๋มมานี่อ้อมล้อมนะ โอ้ มาอยู่จะปอปี๋ บ่จะมีหลานลูก บ่จะมีหลานหื้อป้อ หื้อปู่ หื้อต๋า หื้อยายละ ขอปิ๊กไปกำเนาะ ขอขมาป้อแม่ว่าอั้น เจ้าโปลาก็มากึ๊ดสอดดัน ว่าก๋านสำคัญ พร้อมพักจัดรีปนออกห้องสำนัก จะไปกราบไหว้ทูลองค์ ต๋ามใจ๋มิ่งมิตร ได้คิดประสงค์ ก็ตกลงไปกั๋นพร้อมหน้า เสนาหารผลงานเจ้าข้า ปอเดือนกาต้องเต้า ไปเถิงตี้ยังเขตเมืองแต่เล่า ป้อเจ้าแม่เจ้าสองลา เดือนนึ่งในก๋านเดินตางนะ เมื่อกาละนั้นต่างได้คืนหา อินปันธิดาก็ร้องร่ำไห้ หันแม่ของตน ส่งผลจิ่มไก่หอระไทยสถาน ลวดขมากรรม บ่มีเหี่ยวม่านตี้ ได้บอกตี้ทานไขกำ ลวดลืมเรื่องตุ๊กข์ อภัยแก่กรรม ก๋านกระทำกาวนปี้เจ้า อู้เรื่องเก่าเรื่องหลัง ว่าปี้อ้ายไปต๋ายเพราะในสนามรบก็ไปตวยหาน้องเนี่ย ไปต๋ายจ้างฆ่าเหีย เนี่ย ต่างก็เข้าใจ๋ ดวงไทยออกเขา บ่ผิดแต่เฮาสักนิด ป้อฮู้ความหลัง กับเจ้ามิ่งมิตร ได้ยกปั๋น ปี้เฮา บ่ใค่สืบสน เขาปาไพร่พลไปฮบนะ เปิ้นปาไพร่พลไปฮบคนเดียว ลูกป้อเข้าใจ๋หมด บ่โต้ษ บ่โต้ษใผสักคนนะ เรื่องนี้เนี่ย ก็มาต๋ายคอหักเต้าตบ บ่ใจ้เพราะเจ้าโปลา มันขนาบจ้าง ล้ำค้างเหลือต๋า ถูกกุณศาลา ย่ำแตงดังอั้น ต่างก็เข้าใจ๋ ฮู้ได้ขีดขั้น จาลำพันพร่ำพร้อม เมื่อลูกเขย เขาเกยนบน้อม แต่งขันดอกซ้อมบันตา อยู่กับมาเมืองป้อ ป้อเดือนลัดทา เนี่ย อยู่กับป้อ ป้อเดือนละ อินปั๋นก็ลาปิ๊กคืน ปิ๊กป้อคืนบ้าน กลับเมืองปาราณสีว่าอั้น ก็คลอดบุญตันลูกฮักนะ ปิ๊กมาปุ๊บก็มานฮอดหาต๋อนตี้จะไปหาป้อหาแม่เนี่ย ก็ประมาณได้แล้วเนาะ ปอ 2 เดือน 3 เดือนนะ ปิ๊กมาได้แหม 3-4 เดือน เจ้าอินปั๋นเนี่ยก็ได้ประสูติธิก๋านลูกออกมา คนนั้นเป๋นแม่ญิง จะเป๋นใผมาเกิด อี่ป้ออี่แม่ติดต๋าม คนใดฟังตั้งแต่ต้นจะได้จ๋ำได้ว่า อันจันตาน่ะ จันตาคือน้องของเจ้าโปลาตี้ต๋ายเสือขบเนาะ ปากั๋นหลงแพะหลงป่า ตี้ป้อเอาไปป่อยเสือขบกิ๋น ไห้หาน้องฮักน้องขนาดนัก เอาตี๋นซีนน้องมากะ ขี้สากเสือนะ ได้ตี๋นซีนน้อง เอาติดเนื้อติดตั๋ว เพราะฮักน้องขนาดนัก มีกั๋นสองปี้น้อง นี่ ก๋านมาคลอด ขะนั้นจิตวิญญาณน้องจันตาจะมาเกิดกับอ้ายละนี่ เมื่อเหมือนดังอั้นก็คลอดบุญตันลูกฮัก เกิดมาเป๋นญิงหน้าต๋าแคมคัก ขาวดูอวบอ้วนใสงาม เมื่อโปลาเต้าหน่อเจ้าบุญหลาม หันลูกนงหลามเป๋นญิงดังอั้น เข้าไปผ่อกอยหาลูกจันจัน ก็เกิดลำพานใจ๋นัก อ้อ เสด็จเจ้าพญาโปลาเฮ้ย บัดเดี่ยวแม่ เจ้าอินปั๋นได้ประสูติธิก๋านลูกเป๋นแม่ญิงเน่อ อิละฮ้ายละ ตี๋ก้องฮ้องใจ๋กั๋นละ ตุ้มปุ้ย ตุ้มปุ้ย ตี๋ก้องจิ สะโปกขึ้นตังบ้านเมือง ไฟเสียเหียเลี้ยง ประกาศซึ่งว่าดีใจ๋จะได้ลูก แซมฮู้เป๋นแม่ญิง หกเข้าไปผ่อกะ นี่ ได้เกิดลำพานใจ๋นัก น้ำต๋าไหลย้อยลงผาฟัก เหมือนหันน้องลาจันตา เมื่อครั้งก่อนนั้น หลงป่าดงนา เสียหลายโค้งกา กาบกั๋วกิ๋นเจ้า หันหน้าบุตต๋ามาเหมือนน้องเน่า อ้อย เป๋นว่าลูกเปิ้นน่ะหน้าเหมือนน้องตี้ต๋ายขนาดนักเนี่ย หันหน้าบุตต๋าอันเหมือนน้องเน่า กั้งออกปากไปบ่จ้า ว่าจันตา เจ้าซ้อยมิ่งลา กลับมาหาอ้ายแล้วกา อ้อย เจ้าแม่นายแม่น้ำต๋าปอจะไหล มากอดเอาลูกทันทีทันใดว่า จันตา จันตาปิ๊กมาหาอ้ายแล้วเนาะ ต๋อนนั้นก็ตึงเศร้ากั๋นขนาดนักเนาะ กลับมาหาอ้ายแล้วกา บุญเก่าสร้าง บุญเก่าได้สร้างหื้อน้องคืนหา เกิดฮ่วมใจ๋ข้าเป๋นลูกปี้อ้าย เจ้าโปลามีนาบี้ไห้ มีดีใจ๋หาไทยจื้ออื่นยาว ลูบลูบกำกำ หอบอุ้มตุ้มเป้า เมื่อหันลูกเต้าธิดา เลยใส่จื้อหื้อลูกบุตรนาตา จื้อว่าจันตา เหมือนน้องของอ้าย อ้อย มาใส่จื้อลูกเป๋นจื้อจันตา จื้อเก่า เอโล ว่าน้องนี่ปิ๊กมาเกิด ดีใจ๋ ดีใจ๋ ออบฮอบอุ้มอุ้มเต้าเนี่ย ความฮักปี้น้องเนาะ ดังเจ้ากาวนก็ฮักน้องเหมือนกั๋น ตวยมาเอา แต่มาต๋ายเหีย เหมือนน้องของอ้าย เป๋นก๋านฉลอง จัดงานกิ๋นไส้ ม่วนงันเป๋นไปสะต้าน เจ้าโปลา กึ๊ดฮอดเมื่อนั้น ได้ตุ๊กข์ขอเข้าง่ายแลง ก็จัดแป๋งไว้ โฮงใหญ่สะแหวง ออกตานแสดงก๋างคุ้มขวางบ้าน 7 วันออกตาน มีมากเสี้ยงทาน หื้อแก่จันทานคนตุ๊กข์ ป้อก๊านายขาย ญิงใจ๋ส่วนสุข มาเปิ้งบุญเจ้านานา ตานข้าวตานน้ำ ตานจีนตานป๋า เจ้าโปลาสุขใจ๋เตี้ยงเต้า เจ้าโปลา เปิ้นเป๋นคนใจ๋บุญอยู่แล้ว ซ้ำมาได้ลูกเป๋นแม่ญิงมาคืนใจ๋ว่าเป๋นน้องมาเกิด ดีใจ๋ตั้งแต่หั้นมาก็เขสร้างกว้านตานนี่ป้อแม่ แป๋งโฮงตานนี่นะ ยามบ่าเดี่ยวนี่นะ 7 วันออกตาน 7 วันออกตาน คนตี้บ่มีกิ๋นหื้อมาเอานี่ ใผจะเอาหยัง มาม่าป๋ากระป๋อง พริกแห้ง พริกผง ไอ้เนาะ มีหมดเนาะ หอมสะปะเนี่ย ของครบของกิ๋น ข้าวสุกข้าวสาร มาม่ามาเม่อ นี่ เอามาหมด เอามาตั้งไว้ คนใดก็กิ๋นก็กิ๋น บ่ก้านายขายบ้านใดเปิ้นออกมา เนี่ย มาก้ามาขายขาดทุนพุดตื้นกะ มีตี้เปิ้งไหนมาเปิ้งนี่ ฟ้อกึ๊ดใจ๋ตั๋วว่าตั๋วเนี่ย ตุ๊กมาก่อน ป้อเนี่ย จากตี้เป๋นลูกเศรษฐี ป้อเอามาป่อย เอามาป่อยปุ๊บ อี่ป้ออี่แม่จะจ๋ำได้ว่า โปลานี่ตุ๊ก ต้านว่าไปขอข้าวละอ่อนเลี้ยงควายเนาะ นี่ ขอข้าวละอ่อนเลี้ยงควาย เขาก็หื้อ เต้า ก็เสียได้มาได้เป๋นดีเนี่ยกะ ก็เลยบ่ลืมเนี่ย เปิ้นฮ้องว่าคนบ่ลืมฮากลืมเหง้าลืมเก๊าตี้ผ่านมา ตานจีนตานป๋ากะ แป๋งศาลากว้านตานไว้ 7 วันออกมายื้อ 7 วันออกมายื้อผ่อ เนี่ย ตานจีนตานป๋า เจ้าโปลาสุขใจ๋เตี้ยงเต้า อยู่มาบ่นานก็มีลูกเต้า น้องของจันตาซ้อนสด อันนั้นเจ้ากาวนมาเกิดกับแหมะเนี่ยนะ เป๋นป้อจายจักได้นั่งยศ สืบวันหน้าต่อไปจัดกิ๋นเลี้ยง คนก็หลั่งไหล ข่าวกระจายไปทุกหย่อมหญ้า บ้านเมืองตังหลาย จาวไตไพร่ฟ้า ก็ไหลกั๋นมามากนัก ม่วนกั๋นคึกคื้น สนุกใจ๋นัก ก๋างเวียงใจ๋ปาลาแห่งห้อง ย้อนกล่าวเถิง ขอย้อนกล่าวเถิง ย้อนกล่าวเถิง ป้อเจ้าอยู่ป้องเมืองจ๋ำปาเขตค่าย ย้อนไปเถิงเมืองจ๋ำปานี่คือเมืองเกิดของเจ้าโปลา เป๋นเมืองของป้อเศรษฐีธนโปธา ย้อนไปเถิงกะป้อ หลังจากตี้เป๋นคนร่ำคนรวย มีลูกกับแม่ใหม่คนนึ่ง หลังเอามานางนั้นกะค่ำเขตเนี่ยก๋านสะปะ เอาเข้าเขาตุ๊ก ตุ๊กต๋ามตุ๊ก มีกิ๋นละ ใผได้ขอตานกิ๋นน่ะ อี่ป้ออี่แม่ นั่น ได้ขอตานกิ๋นน่ะ จากตี้ร่ำตี้รวย สุดท้ายมาขอตานเนี่ย ความตี้บ่ซื่อบ่สัตย์ต่อในก๋านดำรงชีวิตนี่ ขอย้อนกล่าวเถิง ป้อเจ้าอยู่ป้องเมืองจ๋ำปาเขตค่าย ธนโปธา กับตั๋วแม่ไท้ อันเป๋นแม่นาอาธรรม เขาได้ทงตุ๊ก เพราะเป๋นเวรกรรม ตี้ได้กระทำข้างหลังก่อนตน ลวดฉิบหาย หากิ๋นสืบซ้อน กับเจ้าบ้านในแคว้นนั้น เขาก็จ๋ำนี้ เกยมีเฟื่อฟั้นบัดเดี่ยว อดกลั้นเหลือแฮง วิดคาบขาดมื้อ ตังข้าวและแก๋ง ขอตานต๋ามแรงไปทั่วหย่อมหญ้า คนใดก็ไล่หนีละ ไป ฮ้ย ปู่เศรษฐีตกอับนี่ ไปตางใดก็ไป แต่ก่อนกูตุ๊กข์กูมาเปิ้งขอยืมข้าวหมอกลิ้นหมอกแข้งบ่หื้อ แหม เดี๋ยวมึงมาขอตานเป๋นจาใดพ่อง เฮ้อ เฮ้อ เอี้ยเนาะ ฟังกำใผบ่ฟัง ฟังกำแม่ใหม่ เอี้ย เมียใหม่เนี่ย แต่ก่อนก็เขาน่ะ จุซุยเอานะ แม่นก่อ ต๋อนตี้แม่ของโปลากับจั๋นตามันต๋ายน่ะ สั่งเหน็บเก็บฮอยว่า ถ้าจะเอาใผ ถ้าเอาเน่อ เถิงมีทรัพย์สมบัติ เขาจะฮักกับสมบัติของอ้าย ลูกเฮาเนี่ยจะมาเป๋นตุ๊กข์ใจ๋กำพร้าเน่อ น่ะ ผัวกำฟังกำเมีย สุดท้ายมาเป๋นจาใด เออ ออกตานขอกิ๋นจาวบ้าน ไปตางใดก็ไปขอเปิ้น เปิ้นก็ขว้างกะ ไปตางใด อย่ามาอย่างนี้ ปู่ห่านี่ มาตึงสองผัวเมียมาเนี่ยหยัง อี้โล เอานั่นขว้าง เอานี่ขว้าง สอบหน้าสอบต๋าไล่ โอ้ ตี้บ้านตี้จองหมดพึดนี่ บาดเดียวกั๋นเหลือแหง วิดคาบวิดมื้อ ตังข้าวและแก๋ง ขอตานต๋ามแหล่งไปทั่วหย่อมหญ้า ธนโปตา กับอีสาขาตี้เป๋นภรรยาแม่นา ขอบ้านใผใผ เขาไล่บ่จ๊า ตึงบ่ผ่อหน้าสักลาย พ่องจ๋ำหนีออก เมืองนี้ไก๋ไก๋ พ่องบอกต๋ายลาไปเหียก็ได้ อ้อ เจียกนี่แขวนคอต๋ายอยู่ผู้เฒ่า ขอตานกิ๋น ใผก็ไม่ให้ ว่าคนจังไรเส้นนี้ พาขัวตั๋วดำ จ๋นปอกำกี้ ตุ๊กข์เสี้ยงขาดหน้า จู้อัน ธนโปตากาไว้จวนกั๋น ไปขอโฮงตานเมืองเจ้าหน่อลา สุดก๋ำลังนะลูก แควนตั๋วน่ะ ไปกำหื้อละ เมืองจ๋ำปานคร ไปกำหื้อละ ไล่ซ้ำหนีกึ๊ด ไหนว่า อู้ ข่าวเปิ้นดังว่าเปิ้นพญาเปิ้นมาอยู่ใหม่ เออ พญาเมืองอันสีปี มีพญาขึ้นตั้งใหม่ ใจ๋ดีออกโฮงตานอยู่บ่ขาด เออ เดี๋ยว เดี๋ยวไป สองเขาผัวเมียเขาปากั๋นไปหน่อยลูก ป้อแต๊กับแม่น้าปากั๋นไป จะขอตานกับเมืองตี้ลูกอยู่นี่ กาไว้จวนกั๋นไปขอโฮงตานเมืองเจ้าหน่อลา เพราะแคว้นจ๋ำปา ใผบ่หื้อนา ขับเขาออกมาจากนั้น มันฮู้ข่าวไป รอดได้ตี้สันปาราณสี ม่วนงันพญาเลิศล้ำ แจกข้าวอาหารแป๋งกวนตานไว้ตึงสี่ด้าน ใผจักไปกิ๋นต๋ามใจ๋บ่กั๋น ทุก 7 วันพร่ำพร้อม คนตังหลายหลั่งไหลนอบน้อม พ่องได้ข้าวป๋าอาภรณ์ เสื้อผ้ามีมาก สะหลีมุ้งหมอน แก่คนจรหาสังห่อตุ้ม อี้ละ พ่องก็เอาแข้งไปนะ พ่องก็เอาซ้าไป พ่องก็เอาแจกไป พ่องก็ห่อต๋องมา นี่ หาสังห่อตุ้ม ข้าวสุกข้าวสารแจกไปจ๋นกุ้ม หื้อแก่คนซุ่มอยากตุ๊กข์ ธนโปตา ก็มาส่วนสุขนั่งรอขอกิ๋นกว้านตาน อี้ละ นั่งท่าก้อมง่อมหั้นเนาะ บาดเดียวเดียวนั้น เจ้าสัตตาหาร พญาทรงทันโปลาต้านเจ้า ก็จ๋ำหมายคนตี้ต้องเต้า ใส่ผ้าปูปางขาดเนื้อ แม่นแต๊เป๋นจริง เป๋นเจ้าป้อเจื้อ กับตั๋วแม่นากาไว้ หันป้อทงตุ๊กข์ ลักน้ำต๋าไหล เลยสั่งกำไปเสนาข้าเฝ้า เจ้าโปลากึ๊ดกะ เพราะว่าหยัง ต๋อนตี้ออกจากป้อจากแม่มาน่ะ ป้อกับแม่น้ามาน่ะ เขาเป๋นละอ่อน เขาใหญ่ตึกอะ แม่นก่อ ป้อกับแม่นี่ใหญ่ตึกละ ก็จ๋ำหน้าได้อยู่ ว่านี่ป้อแม่ แต่หมอกเฒ่าไปต๋อนนั้นน่ะ แต่โปลาต๋อนนั้นอายุเขาได้แค่ 7-8 ขวบ ไปหลงอยู่แพะอยู่ป่า มันเดียวอายุได้ปอ 20 ป๋าย เอี้ย แล้วใหญ่หน้าขึ้นมา ป้อก็จ๋ำลูกบ่ได้กะ แม่นก่อ กำนั้นหันปุ๊บน้ำต๋าไหล ลักน้ำต๋าไหลในใจ๋ เถิงว่าเปิ้นจะบ่ฮัก เถิงเปิ้นจะบุบจะตี๋ จะเอาไปฆ่า แต่ก็ฮู้สำนึกบุญคุณว่าเป๋นป้อ ลักน้ำต๋าไหล เสนาอามาตย์ ไปฮ้องเอาญิงกับจายกู้นั้นมาลอ อย่าลอ ย่ำบอกเตื้อว่าเป๋นป้อเป๋นแม่นะ จะฮ้องมาหื้อถามมาทองว่าป้อเนี่ยหยังมาใส่ผ้าปุดผ้าหนาบ อย่ามาใส่ผ้าครัว อย่าป้อมปุนต๋าดีผ่อดีก้อยนี่นะ อย่ามาดูตุ๊ก สร้อยสังวาลแหวนมีไหนหมดเนี่ย ปิ่นเกล้าล้านหูมีไหนหมด สิ่งตี้เกยมีมีไหนหมด จะฮ้องมาถามเต้าอั้นน่ะ ใจ๊เสนาอามาตย์ไปเนี่ย เลยสั่งกำไปเสนาข้าเฝ้า หื้อไปฮ้องมา หวังอู้ป้อเจ้า หมายว่าจะเอาข้าวน้ำยื่นตานถวาย จะเลี้ยงโผดกำ เอามาเลี้ยงดูอยู่ตวย หันเขาทงตุ๊ก ปออิดหิวโหย สลาล่วงโรย จ๋นปอปูนอั้น ยามนั้นเขือเขานั่งอยู่จั้นๆ รอเอาของตานอยู่ยัง หันเสนาหารเตียวกั๋นลังๆ ดิ่งเข้าซื่อหน้าเข้ามานี่ ก็ฟั่งฟ้าวฮกออกตันต๋า หวังว่าเปิ้นจะยับไปเฆียน ต๋ายแล้วแม่มึงกาไว้ ยังปูทะนะปูทะ มาขอตานอยู่ตังหลังยืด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  เดี๋ยวนี้เสนาอามาตย์มาก็หันลุ่มๆ ดิ่งหน้ามาหาเฮานี่แน่นอน เฮาเป๋นคนเมืองอื่น เปิ้นจะมาบุบมาตี๋เฮาแน่นอน แป๊ะล่น ล่นแม่มึงล่น เอ็นเนาะ ปากั๋นล่นแต้ม ฮู้ความหมายในใจ๋ ลูกจะเอามาเลี้ยงมาดู ดู ปากั๋นกำแขนล่นกะ สองเฒ่านั่นนะ นี่ หวังว่าเปิ้นจะจักยับไปเฆียน เพราะคนต่างเมืองกั๋วเป๋นหนามเสี้ยน ผิดฮีตก้องเมืองเปิ้นนั้น กำแขนกั๋นฮกหนีสะต้าน เสนาจั้นๆ ฮกต๋ามออกจากขวางคุ้ม โฮงตานสนาม จับต๋ายามเข้าคนบาปใบ้ เสนาอามาตย์ก็กั๋วเจ้าโปลาด่าลูก เพราะว่าเขไปฮ้องไปฮับมา มาบ่ได้ หมอนั่นล่น นี่ก็ล่นตะโกน เดี๋ยวก่อน เดี๋ยวก่อน หยุดก่อน หยุดก่อนก็ได้ นี่ก็นั่นก็ตู้หลับหูหลับต๋าปากั๋นล่น กั๋วลูก กั๋วตั๋วมันจะคนบ้านนี้เมืองนี้น่ะ จับต๋ายามเข้าคนบาปใบ้ หันใส่คือเวียง เลิกอยู่ใจ๋ใจ๋ โดดลงไปเต้าศพ ลวดคอหักต๋าย เสนามาปบ ก็ไปทูลเจ้าโปลา ป้อแต๊แม่นา ต๋ายม้วยหลับต๋า เพราะกั๋วอาชญา บ่ฮู้ถี่ถ้อย เฮ้อ ต๋ายเหียแล้วเหรอ เฮ้อ เนี่ย เปิ้นน่ะบาปแป๊บุญ อ๋อ ก็มาทูลเจ้าพญาว่า อ๋อ พญาเป๋นเจ้า เดี๋ยวนี้สองเฒ่าตี้ว่าป้อพญาหื้อไปตวยหาตวยฮ้อง ล่นต๋ามล่นโจ๋รลงคือเวียงเนี่ยนะ มันคล้ายๆ เหมือนกับตี้ว่าคือ หรือว่าป้อมปราก๋านตี้เปิ้นขุดแวดไว้อะกะเนาะ กั๋วศึกกั๋วตับมา สองเฒ่าปากั๋นโจ๋รลง เมียคอหักลิ้นหลอกมาหน่อยเนาะ หลอกลิ้นยาวเป๋นศอกหน่อยนี่ นี่ กั๋วอาชญาบ่ฮู้ถี่ถ้อย เจ้าโปลา ก็มาแซงซอย อินดูคุณนาใจ๋นัก เพราะเป๋นกรรมเขา สองเจ้าตี้ฮักมาต๋ายคว่ำหน้าเมื่อมอน บาปเจ้นนี้ มันมาสนอง กรรมมาฟ้อง กับตั๋วต้านเจ้านี้แลนา ศรัทธาหนุ่มเฒ่าใค่สำเนาเรื่องตุ๊กข์ เจ้าโปลา ได้เป๋นประมุข นั่งอยู่บ้านคองเมือง ทำบุญบ่ยั้ง จ้างนั่งแต้นคำเหลือง เสนาเนืองแวดล้อมอ้อมเฝ้า ได้เล่ามาก็เมินแล้วเจ้า 10 ต๋อนบรรเทาเต้านี้ หวังก่อนละนายเหย จบบริบูรณ์ อี่ป้ออี่แม่ นี่ 10 ต๋อน 10 ต๋อน 10 จุด หันเล่าตั้งแต่มา อี่ป้ออี่แม่จ๋ำได้มันก็ม่วนนะเนาะ เจ้าโปลาน่ะ จากตี้เป๋นคนตุ๊กข์ ตุ๊กข์มาเปิ้นเอาไปป่อย ไปป่อยปุ๊บก็มาได้ดีเพราะว่าหยัง ได้ดีเพราะว่ามีสัจจะเจื้อ และมีผญาปัญญา อ้อ มีตวยกั๋น 10 ต๋อนสุดท้าย เจ้าโปลาได้ดีเนาะ ได้ดีในหนังแต๋นคำเหลือง น้องจั๋นตาก็ปิ๊กมาเกิดกับอ้ายละ โอ้ ก็มีความสงบสุขนี่ แต่ว่ามาป้อเนี่ยมาต๋ายเนี่ย ป้อกับแม่น้ามาต๋ายก็สมใจ๋เขาละเนาะ เพราะว่าแม่น้าเนี่ยกั๋วเจ้าโปลาใหญ่ขึ้นมา มาลู่สมบัติ มาลู่สมบัติผู้เป๋นลูกต่างแม่เนาะ ป้อเดียวกั๋นละคนละแม่เนาะ มันก็เป๋นวิบากกรรมจาอั้น อี่ป้ออี่แม่ได้ฟังมาว่านิทานเรื่องนี้สอนจิตสอนใจ๋ สอนอะหยังพ่องเนาะ สอนจิตสอนใจ๋ได้ข้อคิดอะหยังพ่อง เรื่องเจ้าโปลาเนาะ ฮบบ้านฮบเมือง ฮบกับความใจ๊ผญาปัญญา มีสติปัญญา ตั้งแต่ไปแก้ปัญหาว่าแม่ญิงสองคนหน้าเหมือนกั๋น แม่กับลูก ใผเป๋นแม่เป๋นลูก อันนี้ก็หื้อกำสอน ม้าอาชา เกิดมาลักษณะเหมือนกั๋น แก้ปัญหาได้ ก็นี่เป๋นกำสอน ไม้อะหยังก็ ไม้กฤษณาแดงเนาะ อันใดหัวอันใดหาง ก็อันนั้นก็เป๋นกำสอน เฮาได้มาอู้กั๋นจบในก๋านผูกนี้ อันนี้ก็สิ่งตี้คนบ่ดีก็ต๋ายไปเนี่ย ก๋านฮบทัพจับศึกมันมีตั้งสมัยโบราณมาก๋านมาละ อี่ป้ออี่แม่ได้ฟังเนาะ เวลาก็ล่วงเลยเกยเข้ามา ได้ฟังแล้ว คติเตือนใจ๋พ่องๆ ก็ได้ นะ ผูกนี้มันสอนเรื่องว่า คนเฮามีความเมตต๋าปราณีต่อกั๋นเนี่ย อย่างเจ้ากาวนเนี่ย ค่ำเขอันเป๋นว่าสัตว์ สัตว์ก็เปรียบเสมือนคน คนก็เปรียบเสมือนสัตว์ คนเฮามีความเมตต๋ากรุณาต่อกั๋น มีความปีติยินดี หรือความขุนนา หมู่ตู้ต่อกั๋นก็อยู่ยากในสังคม สุดท้ายมาความเมตต๋ามีต่อคนอื่น คนอื่นน่ะก็จะมาค่ำค่าราวีเฮา ก็อุปมาจ๊างเนี่ยเปรียบเสมือนหยัง เปรียบเสมือนสัตว์ใหญ่ เปรียบเสมือนจิตใจ๋คนเฮา จิตใจ๋คนเฮานี่ใหญ่เหลือเปิ้นหมด ในตั๋วนี่มันยังบ่เต้าจิตคนเฮา จิตมีตึง 108 ดวง โดยพิสดารแหมจะเป๋นปันกว่าดวง แตกดับ แตกดับ แม่นก่อ อี่ป้ออี่แม่ สิ่งหมู่เนี้ย มันใหญ่เหลือเปิ้นหมด คนเฮาจิตใจ๋เนี่ย เมื่อฮู้เฮาว่าจิตใจ๋เฮาใหญ่ จิตใจ๋ใหญ่กว้าง เฮาต้องเยียะใจ๋หื้อกว้าง บ่ใจ้เยียะใจ๋หื้อกีด ถ้าเฮาใจ๋เฮากีด เฮากำ ก็เปรียบเสมือนจ๊างนะ เวลามันตกมันมาแล้ว เอาหยังอยู่ คนเฮามึดว่าเต๊อะ ลูกกับป้อฆ่ากั๋นก็ได้ นี่ ผัวกับเมียตี๋กั๋นบุบกั๋นก็ได้ เพราะหยัง ใจ๋เป๋นใหญ่ อู้บ่ถูกหูกั๋นลูก ปี้กับน้องผิดกั๋นก็ย้อนหยัง จิตใจ๋ อู้กั๋นโล่งทรงกั๋นปอ นี่เฮาก็ว่ากั๋นแก้ปัญหากั๋นด้วยจิตด้วยใจ๋ เอามานั่งเน้นหัวเข่าอู้กั๋นก็ เอ้า ว่ามาแล้วมีปัญหามันหยังสูว่ามา อย่าไปผิดไปเถียงโกโกกากาใส่กั๋นนี่มันจะม่วน อิโลกคนเฮามันก็เอาศอกเน้นหัวเข่าอู้กั๋นไว้ กะจับหัวเข่าอู้ กิ๋นข้าวอู้ ไปกิ๋นเหล้านะ กิ๋นข้าวอู้กั๋น กิ๋นอะหยังอู้กั๋น หื้อตี้มันหื้อได้สัง เย็นจิตเย็นใจ๋ มันมีปัญหาจะใด เฮาแก้กั๋นจะใด อย่าไปเป๋นโก๋เป๋นมังใส่กั๋น นี่มันตึงอยู่กั๋นได้ มันแตกกั๋นเป๋นโขบเป๋นโขบอะ อย่างเปิ้นว่าปี้น้องฟัน อู้กั๋น ผิดกั๋นเหมือนฟ้าฟันน้ำ นี่ อย่าตัดก้อมสินเปียง ปี้ว่าแล้วน้องจะไปเถียงตัดก้อมสินเปียงได้หยัง ของเจ้าก็เหมือนดังอั้นละ ผัวกับเมียก็จ้าง อันใดบ่เข้าใจ๋กั๋น กึ๊ดฮอดว่าเฮาฮักกั๋น หรือว่าอยู่กั๋นมา ยามเมื่อใค่ได้กั๋นนี่ อะหยังก็ยอมหมด แฟนอิ่มนายใก้จัง หยังก็บ่ดี อยู่ใก้กั๋นก็เป๋นจังกั๋น นี่ เนี่ยคนเฮานะ ปี้กับน้องก็จ้าง ยามหนุ่มยามน้อยนี่ฮักกั๋น เล่นตวยกั๋น ยามป้อแม่มีป้อแม่หนีต๋ายละ เอ้า เป๋นผิดเป๋นเถียง ลู่สมบัติพัสถานกั๋น อันเนี้ยมันบ่ดี เนี่ย มันเป๋นคติสอนใจ๋ ก็เหมือนกับนิยายเรื่องนี้สอนได้หลายเรื่องหลายราว อี่ป้ออี่แม่เนาะ เวลาก็ล่วงเลยเกยเข้ามาเนาะ เวลา 18 นาฬิกา บ่จะ 50 นาทีเนี่ย อ้อ เปิดโอกาสหื้ออี่ป้ออี่แม่ได้โทรเข้ามาเนาะ เผื่อคนอื่นนั่นจะได้อู้ได้ถามอะหยังนะ ปัญหาธรรมะกาอะหยังกา เนี่ย เป๋นสิ่งตี้สอนจิตสอนใจ๋ไปนะ ฟังข่าว เวลาดูหนังดูละคร ย้อนดูตั๋วเอง อันนี้เป๋นเรื่องข่าวพระโพธิสัตว์นะ เกี่ยวกับพระโพธิสัตว์ตี้ว่าต้วนเตียวในวัฏสงสาร สร้างสมภารบารมี สร้างมาแต่ละจาติ แต่ละจาติ จาติใดสร้างอะหยังพ่องนะ จาติใดสร้างอะหยังพ่อง สาธุ เจริญพร ไหว้สาพระอาจารย์เจ้า โอ้ สาธุโยมแม่เน่อ แม่ทาบ้านฟ้อนเจ้า อ๋อ แม่ทาบ้านฟ้อนเนาะ สาธุเน่อ โอ้ ฟังเทศน์ฟังบรรยาย แม่ดีอกดีใจ๋เนาะ ฝนตกก่อในเวียงบ่ บ่ตกเจ้า เออ มันนี่ฟังตันเนาะ มันมืดบ่ได้เจ้า อ๋อ บ่ตกเจ้า อ๋อ สาธุเน่อ แม่ฟังคลื่น ฟังคลื่นลำปางนี่ก้า ก็เปิ้นไหน คลื่นสีขาวเลยเจ้า อ๋อ คลื่นสีขาว แสดงว่าอันกว้างอยู่เนาะ เจ้า สาธุเน่อแม่เน่อ เจ้า แม่เป๋นก๋ำลังใจ๋เน่อลูกเน่อ สาธุ เจริญพร เจ้า สาธุเจ้า อันตังศรัทธาบ้านฝ่อนเน่อ ต่อไปตังใดบ่ฮู้เน่อ เจริญพร เจ้า กราบไหว้สาเน่อท่านพระอาจ๋ารย์เจ้า เออ แม่สุแก้ว ศิลาพรน่ะ ต๋อน 1 จบบริบูรณ์แล้วเนาะ เออ จบบริบูรณ์ละโยมแม่เน่อ เจ้า แม่สุแก้ว ศิลาพร สิทธิอ่ะ บ้านโฮ่งละปูนเน่อ สาธุ เจริญ ต๋ามตั้งมาต๋อน 1 มาเถิงต๋อน 10 วันนี้แล้วนะเจ้า อันนั้นก็จ๋ำเรื่องราวได้ก่อ โอ้ เป๋นคติสอนใจ๋เฮาเน่อ โอ้ สาธุเน่อ โอ้ ดีแต๊ดีว่า นั่นน่ะ คนดีผีคุ้ม คนดีผีคุ้ม คนดี เปิ้นเป๋นเจื้อหน่อเจื้อเจ้าเนาะเจ้า สาธุเน่อโยมแม่เน่อ ได้ดี ได้ดี เออ เถิงเป๋นป้อก็จริง ทำบ่ดีมาก่อนก็ อันบาปอันนั้นก็ตวยเยียะหื้อคนเดียวเนาะ เออ นั่นน่ะ ใผบ่ได้ฆ่าเนาะเนาะ สาธุเน่อ เจ้า กราบไหว้สาเน่อท่านพระอาจ๋ารย์เจ้า ชัดเจนดีเน่อ สาธุ คลื่น สาธุ 98.75 วัดห้วยตองสัก เจ้า ท่านพระอาจ๋ารย์ ห้วยตองสักละปูนน่ะแม่นเนาะ เจ้า ละปูนเจ้า สาธุเน่อ กราบไหว้สา สาธุ สาธุเจ้าเน่อ อ่ะ อันนี้ก็หลายตี้หลายตางหลายหนเนาะ อี่ป้ออี่แม่ได้ฟัง ลางตี้ก็คลื่นดี ลางตี้ก็คลื่นขาดๆ หายๆ ไหลไปตางคลื่นใหญ่ก็ได้เน่อ มันจะได้ฟังชัด สาธุ เจริญพร สาธุ ฮัลโหล ฮัลโหล เออ แม่น้อมเนาะ เจ้า สาธุเน่อ นี่ก็ละปูนน่ะแม่เนาะ เจ้า เออ ทำไมเนาะ นี่มันอยู่บ้านโฮ่งเนาะ อันนั้นมันอยู่ลี้จ๊ะ บ้านเวียงหนองล่อง เออ เวียงหนองล่อง อ๋อ สิจ๋ำลืมเดิม นาตี้แล้ว ตางตะปู๊นฝนตกก่อแม่ ตางเวียงหนองล่อง เออ บ่าเดี่ยวนี้บ่ค่อยตกจัก ก่ำลังจะเอาลำไยอยู่ เออ โธ่ ปี๋นี้นะ ฮู้สึกว่าอันราคาก็หันเดือดร้อนกั๋นอยู่นะ หันเก็บกั๋น ก็เอาฝ่องกับกุ้มกับจ้างเก็บเนี่ย เออ ก็จ๋ำเป๋นเนาะแม่เนาะ เจ้า ครอบครัว ครอบครัวเจ้า เออ สาธุเน่อ ต๋ามเปิ้นนะ บ้านเมืองขายจั่งใดก็จะอั้นนี่แม่เนาะ เจ้า เอาไปหื้อทหาร ทหารก็กิ๋นบ่หมดเลย เออ แต่ก็ส่งไปหื้ออยู่กะ เจ้า เออ สาธุอนุโมทนาเน่อ เจ้า สาธุเจ้า สาธุ เจริญพรเน่อ ไหว้สาเจ้า สาธุโยมแม่ จากลำปางบ้านเอื้อมเจ้า จากลำปางบ้านเอื้อม สาธุเน่อ เจ้า อันนี้เมินๆ โทรเตื้อเนาะ ขอชื่นชมอาจารย์นี่เก่งมากๆ เลยอะ แต่งข่าว แต่งก็เนี่ย มันมีศีลธรรม มีอย่างแบบซับซ้อนอยู่ในนั้นน่ะเจ้า ก็แต่งไว้เรื่อยๆ แม่นาง เดี๋ยวอันจะซาวเสียงกั๋นว่าอัน คนบ่ดีมันคือคนบ่ดีเนาะ นั่นน่ะ คนบ้านต้องมาฮับกรรมเหมือนตี้ตั๋วทำเนาะ นั่นเนาะ เจ้าโบราณจริง เอาเจ้าโบราณนี่นะ พระโพธิสัตว์ เจ้า มีปัญญาอย่างเจ้าโบราณ สาธุเน่อแม่เน่อ เจ้า คนสิแต่งก็จริงเน่อ หื้อกำลังใจ๋นะเจ้า สาธุ สาธุ เจ้า สาธุ เออ สาธุ นี่แม่แก้ว เจ้า แม่ฟังอยู่เด้อ เออ สาธุเน่อ วันนี้โทร วันนั้นได้โทรเนาะ เออ วันนั้นบ่ได้โทรสักกำ โอ้ เหมาะเด้อ เนี่ย เปิ้นว่าแล้วกรรมสนองกรรมเนาะ นะ เจ้า กรรมสนองกรรมนะกะ เนี่ยนะกะ เจ้า คนนั้นไปทางตัวมันได้สักกำเนาะ ติ๊ดหน้าจะเอาเรื่องหยังมาว่าแหม อัน มันจะมีอันหยังก็ มหาจาตินะ แต่งไว้หั้น แต่ในสำนวนของอาตมาภาพนี่ ข้าพเจ้า เฮาจะเอามาว่ากั๋นเนาะ อัน 13 กัณฑ์ ติ๊ดหน้าล่ะ ติ๊ดหน้าเริ่มเรื่องใหม่ เจ้า เจ้า อันนี้จบบริบูรณ์ไปแล้ว อันนี้จบบริบูรณ์ ม่วนกั๋นนะเนาะ เออ ม่วนกา เออ ม่วน ม่วนนะ คน แต่อันใค่ได้ของของเปิ้นเนี่ยมาเป๋นของตั๋ว บาง นั่น ได้บุญน่ะ ต๋อนได้ ต๋อนได้ซ้ำเนาะ แม่นนะ นั่นเป๋นแต่เมียน้อยปู้นเนาะ เป๋นแต่เมียน้อยปู้น ก็นั่นน่ะ เป๋นเมียน้อยไปห่วงเอาของเปิ้น ตั๋วมันเถิงว่าลูกเปิ้นก็มี เนี่ย เป๋นเฮาโลภ โลกมนุษย์มันก็เป๋นอย่างนั้นแหละเนาะ สาธุเน่อ เจ้า สาธุ สาธุ เป๋นก๋ำลังใจ๋เน่อ สาธุ หายไวๆ เน่อ เจ้า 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 ก๋ำลังหาย ย่านเพิ่งอย่างก๋ำลังหายเจ้าของละ เออ ไปอันบังคับแต๊กำได้ไหนมา เจ้า ก๋ำลังอยู่ ยังบ่ลงก๋ำลังเตี้ย เออ ค่อย เบา ๆ สาธุเน่อ ค่อยอันนี้เอา เจ้า เจ้า สาธุ เจริญพร เจ้า ไหว้สาเจ้า สาธุ มา จบแล้วเน่อ โอ้ ม่วนแต่ม่วนว่ามันเหมือนชีวิตคนแต๊ๆ เลยเนาะ เออ นั่นน่ะโยมแม่ เหมือนชีวิตคนเฮา แล้วก็ มัน อันนี้ยัง โยมแม่เป๋นละอ่อนนะ โยมแม่ก็มีแม่น้านะ อ๋อ มีแม่น้าเก่า แต่เปิ้นฮักอยู่ก้าเหมือนกั๋น อยู่เมืองป๊าวอะ อ๋อ เออ แล้วก็มันก็ข้ามยาก โอ้ย โอ้ มันน้ำตาไหลเลย แล้วนั่งไห้แล้วนั่นเนี่ย เพราะว่ามันเอาผ่านอย่างนี้มาแล้วอะ เออ เปิ้นบ่ได้เอาไปปล่อย แต่ก็จะปล่อยเหมือนกั๋น เออ ปล่อยหื้อเลี้ยงสังขารตั๋วเก่านี่แม่เนาะ มันก็ยังอันนั้นเนาะ มันแต่ก่อนเนาะ โอ้ มันมีแต่อยู่ข้างนะ โอ้โห ใจหายหมดเลยอะ มันเหมือนตั๋วเก่า ไอ้ตั๋วเก่า มัน โอ้ มันเลี้ยงทุกสิ่งทุกอย่างเลยนะ แต่เปิ้นก็เสียชีวิตไปแล้ว เฒ่าแล้วเนาะ เออ แม่นน่ะ แม่น คนแต่ แม่นน่ะ เฮาก็ตั้งใหม่ ชีวิตใหม่คนเฮานะ อ๋อ มันแบบเหมือนว่า โอ้ เออ คิดได้ว่าในธรรมนี่มันมีแต๊ๆ เลยนะ ในธรรมนี่ส่วนมาก เออ เอา พระพุทธเจ้าเฮานี่ ในธรรมชาดกนี่นะ เป๋นหมื่นๆ จริงๆ เลยนะ โอ้โห เออ เขียนไว้ เขียนไว้ในแม่ก็ติดต๋ามกั๋นไปหลายๆ เรื่องเนาะ เจ้า แล้วก็จ้อยก็ม่วน นั่นน่ะ ข่าวก็ม่วน โอ้ มัน ถ้าวันศุกร์นี่จะเตสน์บรรยายแหม วันศุกร์นี่เตสน์บรรยายเนาะ สาธุเนาะโยมแม่เนาะ เจ้า ขอกราบไหว้สาเจ้านะเจ้า สาธุเนาะ สาธุ สาธุ ขอมีสัตว์ อันนี้ตางเมืองป๊าวก็มี สาธุ เจริญพร เจ้า ไหว้สาเจ้า สาธุโยมแม่ จบบริบูรณ์แล้วเนาะ อ๋อ สาธุ จบบริบูรณ์แล้ว นี่จะต่อเรื่องใหม่ จะเอาเรื่อง เจ้า พระเวสสันดร 13 กัณฑ์เนาะ สำนวนตี้แต่งคนเดียวนะ บ่ใจ้สำนวนในอันนี้นะ สำนวนข่าว เจ้า เอามาก่อน มันมีไผเยียะกำเตื้อ ก็เอามาแต่ง เออ จะแต่งคนเดียวเนาะ แต่งคนเดียวเอามา สำนวนข่าวมันจะฟังง่ายกว่าธรรม แบบธรรม ถ้าเฮาบ่เต็กหูฟังนะ แต่มันจะเป๋นบาลีนักนะ เออ เจ้า แต่เป๋นบาลีนัก ม่วนอยู่ เจ้า ม่วนอยู่ นั่นน่ะ สาธุนะโยมแม่ เจ้า นั่น เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุ เจริญพรเน่อ เจ้า ไหว้สาเจ้า อ่ะ แต่ละตี้ละตางเนาะ มันก็จะมีความเป๋นไปต๋ามสถานะเรื่องเนาะ อ้อ ของพระโพธิสัตว์สร้างตานปารมี ศีลปารมี วิริยะปารมี ขันติปารมี ปารมีแต่ละจาติละจาติ อันนี้ก็เหมือนกั๋น เจ้าโปลานี่เปิ้นฮ้องว่าปัญญาปารมี ปัญญาปารมีคือปารมีในด้าน คือปัญญา เพราะอะหยัง แก้ปัญหา แก้ปัญหาจ๋นได้เป๋นพญานังเมือง นี่ ด้วยปัญญาของตั๋วเก่า ด้วยความสามารถของตั๋วเก่า ป้อบ่ได้สอน แม่บ่ได้สอน เป๋นคนตี้มีจิตใจ๋เจตนาดี ตั้งแต่เป๋นละอ่อนเลี้ยงควายไป นี่ ปันธนันกับป้อก๊านายฮ้อย นี่ จ๋นปอชนะ เนี่ย รอบหน้าเนาะ รอบหน้าหรือว่าติ๊ดหน้า เฮาก็จะมาฟังพระเวสสันดร 13 กัณฑ์ ในสำนวนของเสน่ห์กาหลงแต่งไว้เนาะ จะม่วนก้า ม่วนก้า ก็ลองมาฟังกั๋นผ่อเน่อ ปกติเฮาฟังในธรรมนี่จะไปแหมอย่างนะ แต่ว่าเฮานี่เปิ้นฮ้องเป๋นข่าวธรรม ข่าวธรรม อันนั้นเป๋น มันเตียวคนละอย่างกั๋น ปออีแม่ ถ้าธรรมเนี่ยมันจะเป๋นสามตั๋วเตียว สามตั๋วเหลียว เออ ถ้าว่าเป๋นข่าวเนี่ยมันจะเป๋นแปดตั๋วเตียว เออ แปดตั๋วเตียว มันเตียวไปกำแปด กำแปด แล้วมันก็อ้อมไปอ้อมมา อยู่ในบทแห่งธรรมะเนาะ เฮาจะมาว่ากั๋น ข่าวสั้นได้เอามาว่ากั๋น แต่นั้นก่ำลังแต่งหั้นก่ะ จุมปาสีต้นก่ำลังเขียนได้หั้นได้สี่บทอยู่ สี่ต๋อนอยู่ อ่ะ ป่อยฟังกั๋นไปนะ อี่ป้ออี่แม่เนาะ อันนี้แม่ยายพรแน่นอนนี่นะ สาธุ เจริญพร โอ้ มือมาแปบละ อ ป้อแป๋ม เอ๊ะ กะตั๋วหังโทรกู้ติดนะ ปันคนอื่นโทรฟังก้า ใจ้ ก็โทรไป โทรไปแล้วหมดเลยนะ เออ เออ อันนี้ขาประจ๋ำเลย ยายพรนี่นะ 80 เต้าใดกำเดี๋ยวนี้ 82 82 เออ แข็งแรงแต๊นะ ค่ะ ฟังมานี่ ฟังฝ่ายหินชัดเจนจะดี เออ ฝ่ายหินนี่ตึงชัดเจนนะ เพราะว่าเปิ้นคลื่นใหญ่ คลื่นใหญ่ ฝ่ายหินนี่คลื่นใหญ่ เดี๋ยวไปเลยจ้ะ มันอยู่ตี๋นดอยสุเทพฯ มันก่อนลูก เจ้า แต่ก็กระจายได้กว้างเนาะ ไปแถวสันทราย เปิ้น แม่ริม สันทราย ไปตางจอมตอง สันป่าตอง หมดเนาะ ตางละปูน มันก็เถิงหมด มันฮ้อว่าคลื่นเปิ้นใหญ่ ก็นี่สัน ฟังเสร็จแล้วก็จบแล้วเหรอ อันนี้ตาเวียงป่าเป้าถ้าจะ คลื่นถ้าจะมี วันนี้ถ้ามีได้โทรมาแจ้งกั๋นละ อันนี้มี แสดงว่าหมู่นั้นคลื่นอาจจะบ่ได้เกาะ ตางวังเหนือกับถ้าจะบ่ตัน วันนี้นะ ตางแม่เมาะ เสริงงาม ฟังนั่นเยี่ยมเก๋ เออ น่ะ เวลาหมดพอดีเด้อยายเด้อ สาธุเด้อ 2 ทุ่มแล้วนี่ เหลือนาทีสุดท้าย เวลาหมด หมดเวลาเน้อ อี่ป้ออี่แม่เน้อ เอาคนฟังรายก๋าน เอาอู้ทักทายกั๋นไปเนาะ ติ๊ดหน้าเฮามาปะกั๋นใหม่ในเรื่องพระเวสสันดร 13 กัณฑ์ สำนวนของเสน่ห์กาหลงเป๋นคนแต่ง เน้อ อี่ป้ออี่แม่เน้อ ปอดาหมดเวลาแล้ว คนฟังรายก๋าน ขอส่งสัญญาณอู้จ๋าปากป้อน ผ่อนาฬิกาไหลมาลิ่งค่อน สุดตานละจรนัดปบ ติ๊ดนี้ลาไป ติ๊ดหน้าค่อยคบบรรจบ ได้เวลา ติ๊ดนี้บ่ต้า ติ๊ดหน้าก่อนหนา เถิงเวลาจะได้มาอู้ จะได้มาอู้ เจริญพร